안 될 것 같은데? 김장사 열장님. 에이, 안 되겠다. 전문가가 해야 돼. 여기 안 갈라지게 생겼어. 누워가지고. 나도 엄마는 거 서 있어요. 다리 아픈데 큰일 나게. 하나, 이 둘. 옹이가 이만큼 들어가는. 아, 옹이가 있으면 안 되는 거예요? 안 되지. 오. 옹이가 있으면. 그러니까 저 서예 절법 있지. 예, 예. 단단하다는 뜻이요. 아. 옹이가 이까지 들어왔어. 그러니까 잘. 지금 반은 누가 쪼갠 거예요? 어? 반은 누가 쪼갰어요? 에이, 안 되겠다, 오빠. 아직. 신혼빵을 해도 되겠네. 아유. 뭐예요, 여기는? 이건 신혼빵을 해도 돼. 여긴 누가 쓰셔요, 이 방은? 크나 아, 하던 바이 엄청 깨끗이 잘 해놓으셨네. 진짜 두껍네 이거. 농도 저런 거 막 업어서 모두 막 보내가지고 그러니까요. 근데 저거 무거운 걸 어떻게 들고 오셨대? 하기야 차가 들어올 수 차가 이거 있으니까. 실다 주고 가고 에이, 듣고 패지 말고. 아, 이게 옛날 모습이에요? 예. 여기 집 모습이에요? 야? 옛날 이 집이 여기 이랬었어요? 어머님 댁이? 이거 사진. 거기 아, 나가구나. 드디어 한국구가 난구를 원래 이거 안 핍니다. 살았어 아, 이 집은 아니고요? 아유, 야, 힘든데. 우리 먹고 와가지고 가가 다 짜가지고 에휴. 야, 이거 뭐 이거 참. 야, 드디어 난구를 팹니다. 여기가 큰아드님이 사용하셨던 방이래요. 아주 깔끔하게 정돈도 잘 해놓으셨네. 아, 세다. 장판 이렇게 해놓고. 이거 불려쳤니 여기 가마솥에 불렸고. 지금 주인공, 그거 안 돼요. 다치셔요. 좀 안 돼, 옹이 때문에. 예. 아야, 그냥 하지 마세요. 아유, 그냥 굶을 때 그냥 통째로 떼야 되겠다. 저렇게 안 빠지네. 벌써 폼이 근데 벌써 틀리셔. 손 열당님이. 놓고 못 때리러 와 안 돼. 와, 진짜 세다. 갔는데요. 갔어? 금이 갔어요? 오. 어디? 갔다. 드디어 야. 이겼다. 저기 옹이가 부러져야 되거든. 예, 득근님이 이기셨어요. 옹이를 공격해야 되는구나. 그죠? 야. 갔어. 가져가도 오. 갔잖아요 갔어요. 두 조각이 났어요. 드디어 두 조각 하셨어. 통고 기한값 배우면 됐다 예. 아. 나도 가. 지금 와서 나도 간다. 아주 난기 맛 양으로. 와. 보통 양은 아니야. 나도 간다 하잖아. 다리 이 아프면 뭐 밭에 일을 못 해. 어떻게 없냐. 가서 앉으셔야지. 안 돼. 가서 앉으셔야 돼. 네. 다리 아프셔서 안 돼. 가서 앉아. 예, 요거 패고. 그러니까 엉덩이가 너무 있겠네요 예. 한밤 자고 이랬는데 수술하자 그래 아이고 안 돼. 수술 함부로 하면 안 돼요. 연세돼서 수술하면 더 힘들어. 인진 수술 뭐 하는 예. 손 다치는 거 아니더라도 야, 듣고 패지 마. 아, 돼. 아니 손 다치시면 어떡해. 피나지? 아직까지 아니다. 아야. 하지 마세요. 오, 안 돼. 하지 마. 응. 그 그냥 넣어도 뒤가. 야, 드디어 이겼다. 아이고. 뭐 그래 나더라고만 통고 이거 나도 그래 됐어. 예. 그만. 통고고 막 이거 그래 미사리 하고 막 통고 이러면 된다 한 가지 더 있어. 뭐야? 아, 야 때리면 나갈게 안 나갈게? 나갈까? 나갈게. 안 나가. 옹이백이야. 야, 저 무슨 나무예요? 나무는? 소나무 소나무예요. 근데 소나무가 엄청 세네. 소나무보다 안 택해. 패지 마. 그냥 어, 넣어. 놔둬라 그냥 그만 놔둬라 그만. 그냥 예, 그만. 어머님 지나갈게요. 어머님 힘드셔. 잠시만. 예. 예. 오, 됐다. 겁나 예, 금 갔어. 요령이 좋네. 응. 안 된다 공이가 공다리가 있어가지고 내가 죽겠어. 우와. 오케이. 됐어 이제. 옹다리 패고 있는데 뭐? 옹다리가 지약이란 말이야. 아, 아저씨 내다 쳤어
오, 남기 큰일 날 뻔. 그러네. 튀어. 그래서 또 어머님 아시네. 많이 해봤네. 방향이 어떻게 올지 아시네 어머님은. 남기 티. 그러니까 네, 이제 그만해요. 오빠 저 치워줘요. 아래 지금 멸당님 저기다 치워주세요. 건강으로 나갑시다. 예, 예. 예. 어머니. 됐다. 공부해 됐다. 공부를 하면. 아, 아이고. 여기 있다. 속까지. 아, 어디? 동진이. 이것도 예. 이것이 모두 가게집에서도 다 쓰고 빠진 걸 보내는 거야. 그게 뭐예요? 그러니까 이 팔에 파 당파 당파. 당파. 아, 당파. 당파도 이거 뭐 심어요? 어머니? 따뜻 먹으려고 썩어가지고 그래가 지르면 몰라가지고 따뜻 먹어. 어. 듣고 앉아. 엄마도 앉고. 소리는 벌써 다치는. 어머니 의자에 앉으시는 게 편하지 않 저기? 저쪽에 앉으셔? 공개 풀고 있지. 참. 아버님 안 주고 상 매울땅도 안 주고 우리 인증서. 야, 다 앉아. 네. 단테로 주차가 앉고 네. 단체 사진. 아유. 매울땅 붙자 앉고 매울땅 요 앉고 서 요게 요 서. 저건 무엇이야? 아이. 참네. 요 한 자람 앉아. 듣고에 앉아. 그래. 아유. 지금 둘 사남매가 왔네. 어머니 오늘 사남매요. 아이고. 사남매. 아. 이제. 거기서 하시면 되겠다. 자, 어머님 잠깐 나 어머니 옆에 앉을래. 앉아. 친정 엄마 먼저. 좋습니다. 그래, 니네 엄마하고 좀 많이 닮으셨다. 뭐라고? 삼촌 엄마랑 많이 닮았어. 아니다. 이거는 그냥 저기 나중에 해야 되겠다. 아니 그냥 저거라서 나중에 캡처하면 되니까. 예. 아, 더 위로. 잠깐 더 멀리. 더 멀리. 됐다. 삼남매. 그럼. 됐다. 아유, 예. 우와. 아 오늘 듣고와 겸 촬영을 했습니다. 그걸 한번 하시면 돼요. 예. 정말. 이거 어머님이랑 같이 한번. 내나 인증 들고 쪼글쪼글 하라나. 여기 어머니 여기 보세요. 됐어. 그게라도 깎아 잡수야. 아예 뭐 하나 먹어봤습니다. 맛있습니다. 맛이 어때요? 딱딱한 게 맛있어요. 내가 어제 물에 써놨는데 막. 네, 맛있.